자, 할렐루야. 우리 또 홍병관사님 오늘 또 이게 마당새가 되어갖고 또 이야 세상에 장난 아닙니다. 저 이야 도끼질 이야 진짜 쉽게 또 안 끊어지네 또 보니까 참나무라 이게? 예예 이야 엄청납니다. 아주 엄청나죠. 내일 또 생일 당하신 분 내일 또 마당새우에 예 이야 와 튕겨 나가는군요 아주. 여기 질기네 질겨. 네, 튕겨 나가 아주. 야, 튕겨 나갑니다. 아주 튕겨 나가. 예, 예. 오호, 오늘 뒤로 한 게 더 낫네니까. 이야, 야, 이 입장하신 분도 아주 마당새가 따로 없습니다 이게. 야, 자, 이야, 이야. 나갔다. 오늘 아주 그냥 잠깐 짬을 내갖고 지금 이게 나무를 야. 하고 황토방울 이렇게 해갖고 나무 장작불을 떼야 되는데 이야 예, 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 홍병강새라고요 이게 홍병강새 예 힘이 막 야 누가 이게 60대 후반으로 봅니까 이걸 세상에 질겨. 야, 아이고 즐긴다 즐겨 어이구 막 저기 5시 반까지 벌 그러고래요. 5시반까지 예 뭐 시간 됐으니까 예. 5시 안 되면 아니요 4시 35분 아 그러네. 예. 몇 예. 시인데? 4시 35분 아직 돌아가면서 우리 한 번씩 다 째게니까는요 한번 해보자니까 예. 여기까지. 야 여기까지 예, 예. 이어서 이제 우리 또 예. 이어서 우리 또 팬클럽 예. 그래서 요거 남았어. 팬클럽 회장님 또 와 이야 팬클럽 회장님 그러니까 이거를 이야 팬클럽 회장님 와 보셨지요 다들 이야 장난이 아닙니다 장난이 아닙니다 이게 이야 힘들지? 이야 힘이 안 되는데 그 질기다. 이야 싸우면 안 돼. 쉽게 안 잘라지는군요 그러니까 이게 틀린다. 나무가 경험 있는 사람, 해마하고 또 이건 달라요. 그래. 아, 야 지금 아주 그냥 이병강새 홍병강새 아주 이야 이거 하나만 이거 더 해주면 돼요. 그러면 다 걸리죠. 엄청납니다 엄청나 오호 막 튕겨 나가네 튕겨 나가 심장사들이 이렇게 안 돼. 이야 이게 힘으로 하는 안 돼서 절대 힘 건강사도 안 되는 거예요. 절대 힘으로 하는 거 아니군요 이게 보니까 아닙니다. 요령이네 요령 아자 한 번 더. 조금만 참으세요. 아자 오케이. 됐어요. 아, 뒤로 이제 적게서 이걸 이제 이야야야 이거 뭐야 또 와. 옛날에 경험이 있어갖고 내가 이거 짜는 경험이 많거든. 이게 우와 한 번 나가면 아주 이야 예 보셨죠 시청자 여러분 아주 대단합니다 아주 우와 이야 나갔다. 이야 이게 나무 결을 알아야 돼 결. 결 결을. 한 시간 남았지 한 시간. 1시간 예한 오케이. 예. 이제 요거 하나만 자르면 됩니다. 예. 이게 힘이 죠. 뭐 나가고 야. 나갔습니다. 예. 야. 힘이 됩니다. 이야 한 방에 아주 야 우리 홍순영 대표님 아주 그냥 청순해서 아주 그냥 병강새가 되는군요 진짜 아주 한 방이면 끝나네 이야 어마어마합니다 지금 이야 별명이 예. 옛날에 장인어른한테 사랑받던 예. 그게 솜씨가 예. 그리고 거기 그때가 음. 딱 40대 때인가 30대 후반에 받은 적 있었죠. 예. 이런 거 아주 뭐 뭐, 야, 뭐 아주 깍붙하게 하죠. 그러면 뭐 야,
저거 이야, 딱 세상에. 힘을 하는 게 아니야. 이거 힘을 하는 게. 별만 보고 좀 이렇게. 이야, 어마어마합니다, 진짜 아주. 이야. 금방이 그냥 다 끝났어 벌써요? 네. 이야. 우와. 우와. 이야. 다 끝났습니다. 세상에 최고입니다.